스타입니다. 제가 오늘은 할 것도 없고 심심해서 바움쿠헨 먹방 이런 거 내가 먹는 거를 한번 찍어보도록 할 건데, 바움쿠헨이 뭐냐면 이렇게 생긴 빵 같은 거예요. 어릴 때 컴퓨터 PC 들어왔었는데, 그래서 오늘 이거를 파리바게뜨에서 가서 사왔는데 꼭 이런 거 뜯는 거 한 개쯤은 올리고 싶었어요. 먹어볼게요. 어떤 맛이 준비한 궁금해. 좀 신기하게 생겼죠, 이게. 뒤에 대막선 있잖아요. 여기 있나? 생긴 건 되게 맛있게 생겼는데 먹어보도록 하겠습니다. 진짜 맛있어요. 기억에는 살짝 바삭하고 많이 달지도 않고 안에 부드럽고 촉촉하고, 그래서 할걸 그랬나? 생긴 것도 맛있게 생겼죠? 저 뭔가 설탕 같은 게 씹힌다고 해야 되나? 그래서 굉장히 맛있어요. 죄송합니다. 근데 은근 이상하죠? 입력도 안 되는 컬러가. 솔직히 이런 거 먹는 양만큼에 대한 솔직히 할 얘기가 없어요. 친구가 아니니까 말을 막 할 수도 없고. 진짜 이거 추천 해드릴게요. 되게 맛있어요. 파리바게뜨. 그리고 신청만은 댓글이 하나도 없더라고요. 제가 원래 공무원이라서 뭐 올릴지 모르고 그래가지고 신청 많이 해주셨으면 좋겠어요. 다음 번